বাবাজি, কইরাম গরু তো দেখলায়, বুঝছো নি? অউ আমার শখর একটা গরু। কও চাইন কত দিবায়? বাবারে, হুনো, আমি এখান কথা কই। গরু তো আমি দেখছি, ঠিক আছে, পুষ্ট মাষ্ট আছে, বেমার আজার নাই গরুর মাঝে। ও কথার লগে কথা অইলো গিয়া, 30,000 টেকা দিমু আমি তুমারে। ও হুনো, বসে রিঙ্গো আছো নি? অউ তো টেকার গরু আমি 30,000 টেকা বেচিলতাম না নি, নারাজ না, গরু বেচতাম না, যাওগি। বাপে না গুটিয়ে চুঙ্গা ভরি মুতছে। ও বা, গরুর মালিক মন্তাজ চাচা নি না তুমার ফুয়া বাপ জিয়ল, হি? আমি একটা জিনিস বুঝলাম না বেটা, বিয়াদব, তোর বাপর লগে দাম দর করাম, তুই মাতস কেনে? হে? না রে বাবা, আমার ফুয়া শখ করি গরু পালছে, অতার লাগি তার মায়া মহব্বত গরুর প্রতি বেশি, অতার লাগি। তবে ওই যে কইরায় 30 নানি, না রে বাবা, 30 পারতাম না। আমি 70 কইছি নানি, 60ই দিলাইও, দেখো অয়নি। কারণ আমি বিপদে পড়িয়া বেচরাম গরুটা। না, না, হি বুঝছি রে বাবা। তুমি জিনিসটা বেচতায়, গরু বেচতায়, তুমার বউর অপারেশন করাইতায় অউ টেকা দি। কিন্তু কথার লগে কথা অইলো রে বাবা, যে দাম কইরায় 60,000, আমি তো নিজে টাস্কি খাইছি, বুঝছো নি? অউ 30,000 টেকা নেওগি, ভালা অইবো, এর চেয়ে বেশি দাম কুনু কিচ্ছু নাই। এ রে, বরাবর, বরাবর কিনা নো? কতবার কইতাম, গরু বেচতাম না, যাওগি, তুমাকে তো বেচতাম না। বাবা, ওই কি বেশি মাতের, বাড়ি বাড়ি ফোন লইতাম নি? তুমার কাছে দিলিমু, খামারি চলে গেল তুমি। জেরানি, জেরানি, বাচ্চা, এই ইখানে আমরা মুরব্বিয়ে মুরব্বিয়ে মাতরাম, তুমরা দুইটা মাতো নি? না দিলাইতাম কয়টা তুমারও। দিও। ওই যে রে ভাই, ও তো মাত মাত। বা, নিয়ম চাচা। তুমার কিতা কইতাম রে বা, তুমার বউর অপারেশনর কথা কইয়া আমারে একবারে আটকাইছো, বুঝছো নি? আমি যে বাবা আনি তুমার কাছে গরু নিয়া বাজারো তুলিয়া 2-4 টেকা তো পাইতাম, নাইলে তো আমি এখন টাইট মরি যিমু। যেহেতু গরুর পাইকারি কররাম, অতা দি তো চলি। বাবা, আর কুনু কিচ্ছু মাতিও না। 40,000 টেকা দেই তুমারে, দিলাও গরুটা। না রে বাবা, তুই তো জানোস আমার বউগুতার অপারেশন করাইতাম। অপারেশনও লাগে রে বা 70,000 টেকা। তুই যুদি 60 দেস তে 10,000 টেকা আমি কুনুখান থাকি আরো ফুরানি লাগবো রে বা। না রে বা, আচ্ছা, তুমি যে কইরায় নানি 60,000 দিলাইতাম, বুঝছো নি? আচ্ছা, দেওয়া গেলে নে। কিন্তু তুমার ইগুর যে মাংস নানি, আস্তা শরীরে মাংস অইবো বড় জোরে 20 কেজি, হাড্ডি 10 কেজি, 30 কেজি। আমি 1,000 করি ফালাইলাম আর কি, 1 কেজি হাড্ডি মাংস, তাইলে 30,000 টেকা। আচ্ছা, যা 40,000 দিলাম, তার বাদে দিলাম, চাচা, 60,000 পাইতা না কুনু, দিলাম। গো না মা, ইগুর পেটর ভিতরে 70 কেজি মাংস আছে। কারণ এর লাগি আমি পাইলা পুষাই করে মানুষ করছি। তুমি তো মানুষ করছো না, কতটুকু খায়, কতটুকু আগে, কতটুকু লেগে, কতটুকু সে নাই, সবতা জানা আছে। আমার ফুরিতে আমি করে ছোট থাকি পাইলা পুষাই মানুষ করছি। বুঝছি রে বউ, তারার লগে অইতো না, এই যাইগি তো না। যাওগি। এই তুই মাতিস না, তারা না গেলে মারতে না, বুঝছিস নি? বাবা, কিতা কথা? না রে বাবা, ই দামে তুমারে গরু দিতাম পারতাম না। আচ্ছা, না, 40। না রে বুঝ। আমার তোরা 45 দিলাম। না রে বাবা, না, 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 বাবা, অইতো না। শুনা বাবা, নির্বাপু, ই দামে পারতাম না রে পুত। 45 দিমু। না রে বাবা। জাগারে 200 দিমু নি। না রে পুত, অইতো না। ইয়াল্লা, না করিস না বেটা, 45,500 দিমু। না রে পুত। তে তোর কোন বাপর কাছে বেচতে দেখিলি মনে? দেখমু কে গেলি জানে। আমার গরু বেটা যেটা কিনলে কিনবো, না কিনলে নাই। অত বড় বড় দেখমু নে, দেখমু নে, গাঁওতে আমি নানি মনাই ভাইকার আছি, দেখমু কে গেলি জানে। আমি মনাই ভাইকার। আচ্ছা রে বাবা, যাগি। যাগি, আমি জন্য বেচারে মু বেচমু নে, যাগি নিবা নিবো না, আমার জন দেখিয়া নিতো বেটা, আমারে মাগনা টেকা দিলাইতো নি। 46,000 অইবো নি? না, না, গরু বেচতাম না, যাওগি তুমি, যাওগি। মার ফুয়ারে বড় মুরব্বি অইছে, না, আমার ফুয়া শখে পালছে রে বাবা। দিতাই না? না রে। আইতেন যাই। যাওগি। বাহ, দেখতে গেল। না, না, না। এই, এই, না, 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 দেখতে গেল। না রে বাবা। দেখতে গেল। না, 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 ওরো, ওরো, ওরো দিতাম না, ওরো। আচ্ছা, ঠিক আছে। এ, আচ্ছা। আইয়া। দিতে না, দিলাম, অফিসের দিলাম, বাচ্চা। গুড়িন দিকে, ওই তোমরা লেপ দিলে তো আমি পাইলে বুঝতে মানুষ করে দিচ্ছি। ওগুলিন দেখি। ওই করে, ওই করে। কোন বাইছি? যাইবো কোন বাইছি? রাস্তা তো ওটা। আইতে দে। কত বড় গরু পাইকার অই গেছে মনাই। হ্যাঁ? আমরা এই টেক্কা বাড়ি মন্তাজ চাচার গেছে গরু নিতো কি? আউক দে। আইজ দিশা বুঝাই দিমু। কারবারি বড় কারবারি। তান গরু ইগু সোনা পাইছি, সোনা, সোনা দামে বেচতা। কত বড় কারবারি, তার গেলে দে না, যে সোনা লে, দেখমু, কোন বাপর গেছে বেচবো। আর সকালে। এরে, হু, হু। ও ভাইয়া, ও ভাইয়া, কিতা ঘটনা? থুর, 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 থুর করি দেখি যাওগি। একবারে দেখি আমরারে ভুলি গেলায়, ঘটনা কিতা? এই, কিতা? তোমরা বলতাম না দেখি যাও। তোমরা দোনোটা লাগে চুর। চুরর লগে ব্যবসা করলে আনি, আমি নিজে চুর অইছি। একটা কথা মানষে কইন না নি, সঙ্গ দোষে জলে লুয়া ভাসে। এরে রে বা, মনাই মিয়া, হুনো, এক সময় তুমি আমরার লগে চুর আছলায়, চুরি করি নিয়া গরু বেচতাম। অখন তুমি হয়তো পাইকার অই গেছো, টেকা অই গেছে কিছু, কিন্তু অত দাফর মাত মাতিও না। হুনলে নি রে সুফিয়ান? কম্বল উদ্দিনে কিতা কইলো? এরে হুনো, এখান কথা কও। আগে আগে আমি ঠিক আছে, তুমরার লগে এক সময় চুরি উরি করছি। অখন কিতা, আমি অখন গরুর পাইকারি করি। প্রায় 15-20টা লইয়া আছি গরু, অউ ভিডিও বেচতাম, বুঝছস নি? আমারে মাজন কইয়া মাতাইতা পারো। আল্লার বুয়া, কিতা মনো করছো নিজরে? আচ্ছা রে বা, বুঝছি। গরু পাইকার অই গেছো, টেকা কিছু বানাইলিছো, মাজনও অই গেছো। আমরার লগে কিতা কারবার করা যায় না নি এখনো? মাই, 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 বেটার মাত নাই। উস্তাদ, তুমি খালি আমারে একবার তো উয়াটা দিয়া দেও উপর থাকি, বুঝছো নি? বাড়ি মারি পরে লইলিমু কম্বল উদ্দিনর। ও দেখো, ও দেখো, ঠেঙ্গে উজায়, বেঙ্গে উজায়, লগে লগে কইয়া উঠিও উজায়। 2 টেকার চামচা বেটা লম্বা লম্বা মাত মাতো। এই বেটা, তোর মাজনর লগে এক সময় আমরা বন্ধু সুলভ আচরণ করতাম, এক লগে ব্যবসা করতাম বেটা। ইলা লম্বা মাতিস না। এরে আতর আলী, যেটুকু আছলাম, ই সময় আছলাম, বুঝছস নি? অখন আমি হি লাইনো না, তাইলে ই লাইনর মাত কেনে মাতস? অখন ইতা মাতিস না, পুরান মাত তো বিজাইয়া আমার সময়টা নষ্ট করিস না, বুঝছস নি? আমি যদি না আটি না নি, আরো দুইটা গরু লইতাম পারবো। না রে বা, আমরা ইলা কইরাম না। আমরা কইতাম চাইরাম আর কি, মনো করো তুমি আমরার লগে থাকলায়, মনো করো এটা ব্যবসা পাতি অইলো, আমরা গরু মিলাইলাম কোকটা, তুমি নিলায় বেচলায়, পার্সেন্টেজ আমরারে দিলাইলায়। ওই, আচ্ছা, ইয়া মাত, আচ্ছা, ইয়া মাত, ফোন লাগাই দিবি। ফোন করবি? কইনু? অকরলে কিতা? আচ্ছা রে বা, নেও। বাজে, অখন তো দেখলাম তোর আত নানি আমার মুখে জড়াই দিব। দূর রে বেটা। হুনো রে ভাই। হুনো রে বা, হুনো। দূর বেটা, কম মাত। হুন আমি কিতা কই। কথার লগর কথা অইছে গিয়া, তুমরা যে গরু আনিয়া আমারে দিবায়, তুমরা তো কেগুর গরু চুরি করি আনিয়া আমারে দিলাইবায়। আমি রে ভাই চুরুর গরু লইতে পারতাম না। আর ই দুইজনে যদি নানি ইদর ব্যবসার দুইজনে চুরুর গরু আনিয়া যদি বাজারো তুলি আর যদি ধরা খাই, তাইলে তো আমার ব্যবসা করা শেষ। ইয়াল্লা, কেউ হুনতো না রে ভাই রে। মিলাইমু আমরা যেমনে পারি না নি। মনো করো কোকটা মিলাইলাম গরু। না রে ভাই, হুন, ইটা অইতো না। তুমরা যদি পারো, তাইলে আমার গেছে, বুঝছো নি, বালা গরু লইয়া আইও, কিন্তু কইছো চুরি অইতো পারতো না। যদি চুরি অয়, তে আমি তাত না। আচ্ছা, যাও। আচ্ছা, যাও। আর চুরির গরু লইয়া আমার কাছে বেচতে। ও মাই, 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 হুনলে নি? হুনলে নি? বেটা মনে হয় অখন পিছে অইবো। ও বাবা রে। এই, কারবার অই গেছে, যখন টেকা থাকতে অইছে না। হ্যাঁ। অখন তুমরা মিলাইও, তুমরা মিলাইও। আমরা কইতে দিই। চল এক কাম কর, মুন্তাজ চাচার বাড়িত যাই। গরুগু দেখি যে অর্ধেক দামে আনতাম পারি। তে মোটামুটি কটা টেকা লাভ অইযিবো। অখান ভালা অইবো। ভালা কারণ অইবো। কেউর গেছে তো বেচের না। না। দাম ইলা পাইতো না। পাইতো না। আমরা যে দাম কইমু নগদ টেকা দিমু, যেমন এমনি দিলাই। এরে আমি ফান দিমু, তুইও ফান দিবি। বুঝবো। ওই রে, বেটা গরুটা বেচতা না। কি কষ্ট করি আমি গরুটারে বড় করতে পারি না। ও বেটা, খালি যে উঠিয়া কইরে গরু বেচতাম না, গরু বেচতাম না, কি কষ্ট করি পালিয়া বড় করছি। কুন কারণে গরু বেচরাম, ইখান কিতা তুই জানোস না নি? আরে, গরুটা কামে অখন বেচবা? কতদিন পরে অপারেশন করাইবা এনে? না, না, ই কিতা কও তুমি? ডাক্তরে কইছে যত তাড়াতাড়ি অয় অপারেশন করাইতাম। আর ঈদ গেলেগি বাদে গরু যুদি বেচাত লাগি দামও পাইতাম নায়, আর তো বেমার আরো বাড়বো। গরু নু ইটা ফুয়ার শখর, গরুটা বেচলে নু ফুয়ায় কষ্ট পাইবো। ওই গো ভাইজি, তুমি বুঝলায়, অইলে বাবায় বুঝলা না। বাবায় বুঝবা কিলা? গরুর গুরে ঘাস আমি খাওয়াইছি, আমি বড় করছি, তাইন কিতা ঘাস খাওয়াইছইন নি? ওই, ওই, তুই হকলতাউ করছস, আমি কুনটাউ করছি না। অত পাকনামি মাত না, মুরব্বিন্তর মাঝখানো মাতিও না। গরু অগু বেচিয়া তোর মার অপারেশন করাইতাম। ওই, দি বাবারে বুঝাও রে গো, ও গরুটা বেচতা না। আমি আর কিতা কইতাম রে বাবা, তোর বাপে যে সিদ্ধান্ত নিবা, অটাউ বালা। তুমি দেখা যায় আমার বায় ঠেলা মারি দিলাইলায় আফজলর মা। গরু ইগু কিতা বেচতাম না নি? না বেচলে টেকা কই যাইবো? তুমার মাতে বুঝা যার আমার অন্য বায় টেকা উকা আছে, অন থাকি আইনা তুমার অপারেশন করাইলিমু। ও বাবা, তুই কাম করি না নি? মাইজিরে কই না, না, বাড়িতে কিতা খাই না নি, অপারেশন করি দিতা। আর গরুগু জাগাত থাকি গেল, আর গরুগু বড় করছি না নি? আরো পারলে বড়, আরো বড় করমু। হুনো রে বাবা, তুমার নানা বাড়ির অবস্থা যখন বালা থাকতো, তো মাইজে কুন দিন এনে অপারেশন করাইলাম অনে? ওই, মন্তাজ আলীর হকল বায় কপাল খারাপ, কুনু বায় উন্নতি নাই। অখন এক সম্বল গরু। ও বেটা, তুই চাস না নি গরু একটা বেচিয়া তোর মার চিকিৎসা করাইতাম? যাই তো। চাও যদি, তে আর অখান উপায় নাই। গরু একটা ই বাড়িত বেচমু। আর রু করিস না, আয় বাবার লগে। মনাইয়ে যে দাম কইছে, ই দামে তো গরু বেচা যাইতো না। ও বিশ্বনাথর পাইকার যে শানোর আলী, ও শানোর আলীর গেছে যাই, দেখি হে নি কিছু বলাইয়া দে। যদি বলাইয়া দিতো পারে, তে আল্লার হাওলা তার মাধ্যমেউ দিলাই। আর ই বাজারো লইয়া যাও, ডাকাইয়া লইয়া যাও, ও বায় লাত মারে, ও বায় চটকে, ও বায় ইয়ে করে। শুয়ারতাম পারতাম না, আরো তিন বিড়ম্বনার মাঝে পড়ি। আয় আমার লগে। আয়। ও আমার ইয়েটা লো, ছাত্তি নাইলে লাঠিটা লই যা। ও, ছাত্তি লো ভাই। ও ভাই। ভাইসাব, আপনারে যে সুন্দর লাগে। ও তালের রে বোন, ভাইসাব রাখতো না, তাইন অইলা আমার বাপের বয়সী, বাপের লগে চলতা এককালে। দূর বেটা, তোর বাপের বয়সী অইমু কিলা রে? এ রে, তাইনর কথা কিচ্ছু মনো করিও না, তাইলে করো। না, তানর কথা কিতা মনো করতাম? যে সুন্দর লাগের, চশমা লাগাইছে। ইয়াল্লা রে গো, অইলা কইও না, জানো টান মারি নিবায়। বুড়া, বুড়া, তোর জান টান মারি তাই নিতো কেনে? আজরাইলে তোরে দেখে না নি কুপার কুপা? কিতা রে মতই, কিতা গুনগুনি করো? কুনতা নায়, আমি নিজেরে কুপা কইরাম, জন্ম তনে জ্বলছি, বুকে কষ্ট নিয়া চলছি, একটা দুঃখের কথা বলছি। দুলাভাই কই? না, দুলাভাই বারইয়া গেছইন, এবতরি আইছইন না। তুই কিতার লাগি আইছো? আমি তো আইছি আমার কামে মনাইর গেছে। তুমি আইছো অসৎ উদ্দেশ্যে, আর আমি আইছি সৎ উদ্দেশ্যে। কই গরু লইতা, লইলে তো আমি টাকা নিলে আইলাম নাকি ওখানে, এখন তার লাগি নাই। বুঝছো নি গো, তাইলে করো বইন, তুমারে যে সুন্দর লাগে, তুমার বয়সী এগু কইন্যা তুকাইরাম। দূর রে বো, ইতা কিতা কও? বলাই মাতইন তাইন। অলরেডি বিয়া নয়খান করছইন, 10 নম্বর টার্গেট তুমি ফিল আপ করি যাইবা। যারে, কিতা দলে জানো? হরো, জানি না, মিলাইয়া নেবা, হরো, হরো, বইবার তো। কিতা? তুই না কিতা? না, অলি ভাইসাব আইছইন, তাইন কইরা তানর লগে গফ করতাম। হুনলায়নি মাত, হি? ও বিজাংলার হুয়া, উনকা খালা বুড়া, হি? বিয়া কয়খান আর করতা? খালি চেংড়া চেংড়া ফুড়িন্তর লগে গফ কথা করি, এখন জনুম পাগল, তুমার ঘরো নু মিয়া, তুমার বউ এগু আছে চেংড়া, আমার হালির মুখে কেনে নজর ফালাইছো? উনকা খরাপ কিয়ানোর বদমাইশ? না রে বা, ও বালা লাগের দেখিয়া গফ করাত আইলাম আর কি। মাই, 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 সোনার মাই গো। দেখরায়নি বুড়া জিফরাইলা গুইসা বলান লাম্বা, হে? আরো গো, তুমারে কইলাম, আমরা বাতিন বাড়াইয়ার লেখে লগে মাইতো না। ই বুড়ার এমন চোখ খারাপ। আর খাই দেখলাম মোবাইল লিয়া ইটিস পিটিস করা, কিতা বিষয় বুঝলাম না। বিষয়টা বাইঞ্জা কও আমারে, বুঝি তুরা। ও সুফিয়া, বাইঞ্জা তো আমি কইতাম বে, আমার জিগাও। টোটাল সিনেমাটা তো আমার চোখের সামনে। অফ যাও, ইনা সারিন্দার বাঁশি বাজাইও না, বুঝছো নি? 12 বাজা 53 গল্লি চক্কর দিয়া মনাই মিয়া শিব অইয়া বইছইন। এমনে এমনে মনাই মিয়া অইছইন না, বুঝছো? ওবা, বেটায় তো আইছে ফিল্ডিং মারতো বেলাইতো। হয়, হয়। আমার হালির মুখ দিয়া তো দলা। হ্যাঁ। আর তুমি কিতা লাগি আইছো আমার বাড়ি? আমি আইছি, কুরবানি তো গরু লইবা আনিবা। দেখানির মানুষ তো লাগে, আমি মতই অল টাইম আছি। ও মাই, তুমারে যে গেছে বছর গরু দুইটা যে ডাকাইছলাম, আমার কি বিপদর মাঝে ফালাইছলাম। দৌড় দিলাইলো। ওই যে মুখ অফ করে, তোর বোন কো? আপা তো হো গরম। হো গরম, রানি। এ, সাজিয়া বেগম। সাজিয়া বেগম। জি। ও ভাই, আও যাই। ও ভাই, আও, বাড়ি গিয়া। আমার ঘরো কিলা সিনেমা শুটিং চলের। কি দেখছি? হ্যাঁ? হ্যাঁ? তুমার বইনে দেখি, 13 নম্বর মাস, উনকা বদমাশর লগে গফ করের, বিজাংলার বাচ্চা, কালিয়ারার লগে। তোর লগে পরে বুঝো। ও বাবা, ইসা, তুমারে নু কুনবার আমি কইলাম বাড়ি থাকি বারইয়া যাইতায়, তুমি আবার গেছো না নি? কিলান যাইতাম, ই মুখ দেখিয়া আলে খালি আসিবার। ছি, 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 ছি। ও বিজাংলার বাচ্চা, এলিয়নর ছাও, কালা কাফি। তুমার নু শাসির দম আছে, আস্তা কুসমা আজরাইলে টুপ করি তুমারে লইয়া যাইবা কি? ইতা কেনে ছাড়ো না, লুচ্চা, লুচ্চা। ঘরো তুমার কম বয়সী বেটি এগু আছে, এর বাদে কেনে পড়ার ফুড়িন্তর মুখা চাও? ইতা নজর কিতা? বাদ নজর? না, না, উস্তাদ ইলা করলে অইতো নায়। বেটারে হিঙ্গিনা বিষয়র গেছে পাঠাও। বেটার বউরে খবরটা জানাইয়া দেও। তো বেটা ঠিক অইবো। আরে রে গো, তুমারে কইছি না নি, 100 দিন বেটার সামনে পড়িও না, বেটার লগে আলাপ আলোচনা করিও না, বেটার চোখ খারাপ। আচ্ছা, আমি আর ই খবিস বেটার সামনে পড়তাম না। ও তালই ঘরর বইন, তুমি যেন যেলা মনো করো আমার চোখ খারাপ, ইলা নায়। বিয়া অয়তো নয়খান করতাম পারি, চোখ খারাপ নায়। মাই, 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 দেখরানি, দেখরানি, বাপে না গুটে চুঙ্গা পড়ি গিয়ে মুতি, ও বুড়া। আরো কথা নি বিয়া, এ মোবাইলটা দে চাই, বুড়ার বাচ্চারে এর বালা দিকে দেখতে অইবো, তার বউরে ফোন লাগাইতে অইবো। খবিস বেটা, অখন তুমার বউরে ফোন দিবো। লাস্টে 95 বেটার বউর নম্বর। অগুনি? হয়, হয়। তুমার বউরে কইতাম না, যাই দিন থাকি। না রে বাবা, যাই আর কি। ওরা আমার বাচ্চা জীবন দিতে কি বাজে আইও না আমার সিটে কাটে। ছি, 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 ছি। বেটার বউরে ফোন দিমু করো গিয়া। আরে বউ, হ্যাঁ? তুমি যাও নি। কেনে বা? কইলাম লাগতো না আমার। গেছে বছর আমার যে টাকা হলাইছো, দুইটা গরুর লস আমার। গরু ডাকানি দুইটা আইছো, তুমি কিতা করছো? গরু আমার কুম্বাদি দিলাইছো। আর ওখানে তো লইয়া গেছিলাম, তো ওখানে গো। আচ্ছা, আমার শোনা, আচ্ছা, যাই। যা, যা, যা। এই, ভাই, যাই। সারাদিন যে চক্কর দিয়া আইলাম, পেটর ভুকে মিটি চলে। সাইডটা বাদ দে। আচ্ছা, ও ভাই, আয়। বাদ দে, বাদ। তোমার মনে হয় ছাতি দিবাই না, পিঠ একবারে পিঠে লাল করি দিলাই, তবে আর তোমার ধরা আছে। তোমরা কিতা করো, ইখান মন্তাজ আলীয়ে বালা করি জানি। হুনো রে বাবা, ও যে কথা কইরায়, অখন আধা দিবায়, তখন আধা দিবায়, ইলা অইতো নায় রে পুত। আমি গরু বেচার একমাত্র কারণ অইলো কি, বিপদো পড়িয়া তুমার চাচি বেমার, অপারেশনর টেকা লাগে, অতার লাগি রে বাবা। ইলা কুনু সময় অইতো নায়, না নি আফজল? না রে না। আমি আমার গরু বেচতাম না, বউত কষ্ট করি গরিব মানুষ করছি, পাইলে বুঝিয়া। এ, হুন বেটা, এবারে মা তুই, গরুরে বুলে ভালি খুশি মানুষ বানাইছে। ও বা চাচা, ইতা বাদ দিলাও রে বা, এরে। সঠিক দাম তো আমরা দিমু, মানে অখন তো অর্ধেক দিরাম আর অর্ধেক তো বাদে দিতাম। দিলাও, আমরা সঠিক মতো টেকা দিলাইমু। আর মনাইয়ে কত দাম কইছে, ইখান তো আমরা হুনছি নায় নি। অয়। ও বেটা, বারবার খালি এক মাত মাতরায়, বুঝছো নি? ধন আমার, গরু আমার। তুমরা যে দাম কইরায় আর যে নিয়ম কইরায়, ই নিয়মে তুমরার গেছে আমি দিতাম নায় গরু। আর মনাইয়ে যে দাম কইছে, ই দামে তো আমি পয়লাউ না করছি। এটা কি আমার ওই যে সানোর আলী যেগু পাইকার আছে, ও তার লগে আমার এক মাত অইছে, দেখি হে যদি নেয় গি রে বা, তে নগদ টেকাগুন পাইলিমু আর আমার বউগুতারে আমি চিকিৎসা খান করাইলিমু। হুনো বা চাচা, তুমি তো আমরারে আসলে আলগা আলগা করিয়া বেইজ্জত করিলিরায়, হ্যাঁ রে। তুমি আমরারে সম্মান দিরায় না, আমরার কথার মূল্য দিরায় না। বিশ্বাস থাকি আরক বেটায় গরু নিতো কিলা আমরারে থইয়া? এ রে, চুরর ঘরর চুর, জ্বালা ভিতরে আগুন দিও না, এমনেউ জ্বলের আমার শইল। আমার বাবারে কিতা কইরায়, তোরা দিরায় না নি? আমার জাতর মাঝে আফর বীজ আছে, কাল নাগিনীর বীজ, খাও মারি তোলা যাবে। না রে বা চাচা, ইলা কুনটায় কইছে? দিলাও না নি? আমরা অখন অর্ধেক দিলাম, অর্ধেক বাদে দিলাম। ওই, দিলাও, এরে হুনো, টেকা তুমার মারি যাইতো নায়, আমরা বেচিয়াউ আইনা দিলাই। ওই, ওই, ওই। হুনো রে বাবা, তুমরা তুমরার যে ধান্দায় আছো, অউ ধান্দায় থাকো। আমি গরিবর ক্ষতি খান করিও না। কারণ অইছে কি, আমি অউ গরুটা বেচি আমার বউর চিকিৎসা করাইতাম রে বাবা, বুঝছো নি? চিকিৎসা করাইতায়? চিকিৎসা করাইতায় অবশ্য পড়ছি না, পড়লে ডাক্তারি যদি পড়তাম আর কি, ডাক্তারি লাইনে। তে মনে করো চিকিৎসার দায়িত্বটা আমি, ইয়ারে! আর একটা কথা হুনিয়া রাখো, আমরারে যদি গরু না দেও না, তে গরু কিলা বেচো, আমরা দেখিয়া দেখি। হ্যাঁ, দেখিয়া দেখি। পাও খান লামাও রে বা, পাও খান লামাও, আমার জুতা খান ঘুরাই। ওই বা, ওই বা, চার হোটেলো বই নানি বাজারো। পাও উঠানির আলাদা একটা মজা আছে। বইয়া মনে করো চার মাঝে আমি কুরুত করি যখন টান দেই। বন্ধ কর রে বা। দিলাম। বন্ধ কর। আমি নু কইলাম আর অইতো নায়, আমার এক কথা রে বা, আমি বিপদো পড়িয়া গরু বেচতাম, তুমরা অখন টানাটানি লাগাই। দিলাম রে বা, চাচা, গরু। হুন রে বা, হুন রে বা, ইয়া মালিক, বেশি করি দিলায় অখন। বাবা, ও কাল নাগিনীর বিচুড়ি দাঁত অগুন লাগাইতাম নি কামো? না রে সোনা, দাঁত কামো লাগানি লাগতো না, আমরা আত কামো লাগাই। আয়, আয়। আতর আলী, আত, আত কামো লাগাইতে শেষ পর্যন্ত। ওই, দেখুন কিলা গরু বেচে বেটা। আয়। কইয়া গেলাম তো, মনো রাখি। আমি অত বুকা নায়। 12 গলি 53 বাজার ঘুরতে ঘুরতে শিব অইয়া বইতা আছি গরু, আমার গরু কাম লইলিতায় না নি। ও বেটা, ইতা তো চুর জানোস না নি? বালা করি রে পুত, গরু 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 চকি দিও, পাও ধরিও নায় ঘুমাইও, দেখতো চুরা বাইচ্চা ইতে নেই নি, বুঝছো নি রে বাবা? আমি তো গরু পাওয়া যাওয়া ধরে ঘুমাই। গরু মারি লাথি মারি না, মারতেও পারতেও না। আর তেন চুর অকল আইলে না নি, আমি মারি তেলে লাগাই। কুনটা ফেরত দিতাম না। না, না, ওই যে মাতিয়া গেল, ওই আমারে হুমকি দিয়া গেল। বাবা রে, যদি আমার ধন সম্পদ থাকতো না নি, তো অনো জেলা বইয়া হুমকি দিতায়, অখন অ্যাকশন লই দিলাম। কিতা করমু কপাল? হকল ভাই আল্লায় বিপদর মাঝে ফালাই দিছে। জানি না আল্লায় কুন পরীক্ষার মাঝে আমারে ফালাইছে। বাবা। আচ্ছা, দেখি। বাইরে, বাইরে। আজকে এক বুড়া বাড়িত যেন আমি একলা থাকি, তাইন কই যায়, কই রই, তান কুনু খবরও নাই। কিতা বউ? তুমি রাস্তাত উবা কেনে? কার বার চাইরায়? আমার লাঙ্গর বার চাইরাম। ই কিতা কও? তুমার আবার লাং কে? আছইন তো আমার কত লাং, নাম কইতাম নি? ওই, ওই, নাম কও, নাম কও। দেখি, কুন হারামজাদা আইয়া তুমার লগে টাঙ্কি মারে? অত বাড়ির বশিরর ফুড়ি সীমা আর মনাইর হালি তামান্না, মনো করো আমি কিচ্ছু জানি না নি? ইয়াল্লা, ইয়াল্লা, ই কিতা কও? ফুড়ি না আবার লাং অইবো কিলা? লাং আমার নায়, লাং তুমার। ই কিতা কও, ই কিতা কও? মাইনষে দেখলে কিতা কইবো? যখন ফুড়িন্তর লগে গিয়া টাঙ্কি মারো, মাইনষে কিতা কইবো মাথাত থাকে না নি বুড়া? মাথাত থাকে তো। তুমি আমার লগে যে ব্যবহার করো, টাঙ্কি মারতাম না তো কিতা করতাম? ব্যবহারে দেখছো কিতা? আজকে দেখিলিবায় ব্যবহার। দেখো রে গাঁও দেশর ফুয়াইন, খালি যে কও আমি ফুড়িন্তর লগে টাঙ্কি মারি, কুন দুঃখে টাঙ্কি মারি, কেন তো তুমরা বুঝো না। তুমারে আজকে টাঙ্কি মারার মজা বুঝাইমু, আও আমার লগে। দেখি তে, গলা তো না মাইনষে দেখতে হবে, গাঁও দেশর মাইনষে দেখতে হবে। ডিব্বাত আছে কাটা গুয়া, বাটাত আছে পান, তুমি খাওয়াও গো সোনার চান, তুমি খাওয়াও গো সোনার চান। লগে আছে মোমো জর্দা, লাগাইমু গেরান, তুমি খাওয়াও গো সোনার চান। গানটা কিন্তু সুন্দর। গানটা খুব সুন্দর। একটু সুন্দর, না, একটু না দাও। কথার লগর কথা অইছে গিয়া, কিতা জানো নি? ওই যে তুমার বাড়িআলায় তুমার বইনরে দিলা আমার অখানো, কইলা বালা দামান একগু পাইলে বিয়া দি দিতাম। কেমনে? কেমনে দিতাম বিয়া দিয়া? কও চাই। তুমার বইন ও 13 নম্বর মাস বদমাস, ওই যে কালা বিজাংলার বাচ্চা, বুড়া, হে আইয়ারলে দেখা যায় তুমার বইনে গফ করে, ইলা যদি গফ করে তাইলে তুমার বইনটা কিতা অন্য জাগাত বিকানি যাইবো? তার যে বুড়ার মুখে খিয়াল গেল কি দুনিয়ার জুয়ান ফুয়াত গিয়া, কিতা গো, না বুড়ার গেছে বিয়া দিলাইতা? হ্যাঁ? ও বুড়া বেটা আছে কেনে আমার বইনরে বিয়া দিতাম? দুনিয়াত কিতা অলা বেটাইন্তর অভাব পড়ছে নি? আমার বইনর কিতা দোষ? ও বেটা আইয়া কইবা, "ও বউ বইন, তুমার বইনরে একটু বার করি দেও না কেনে, তুমার বইনর লগে বইয়া দুই গাল গফ করতাম।" আমার বইনর গফ বুলে তার কাছে যে ভালা লাগে, তা আমি কিতা করতাম? ওই নি, বাপে না গুতে চুঙ্গা বড়ি মুতে, এরে, তাইলে এক কাম করিলাই। বুড়ার গফ যেহেতু এনলা ভালা লাগে তুমার বইনর, আর তুমার বইনর গফ বুড়ার ভালা লাগে, তাইলে 10 নম্বর বউ বানাইয়া দিলাই, তাইলে তো অই যায়। দিনে রাইতে 24 ঘন্টা তারা গফ করবা। অইছে, অত মাত মাতা লাগতো না। বেটা আইলে আমার বইনরে না করমু ঘর থাকি বারইতো না। ওই তো, বেটা আইলে তুই বারইতে কিতার লাগি? বারই না তো, তাইন আইয়া খালি ডাকইন। এক মাত মাতলে কইছু না, এক মাত মাতলে ফুটা গালে তুই, বুঝছত নি? বেটা আইয়া ডাকইন লাইন বারই যায়। এই, ই বদমাশর বদমাশর কান্দা, তুই ওর তোরে ভুলেও কইলাম বারইস না। ইগু খারাপর বাচ্চা, আমার প্রেমর মাঝে বিষ মিশাইছে। এরে, বেটার লগে আমার কুনু প্রেম উম নাই রে সোনা, তুমি আমারে বিশ্বাস করো। বেটায় আইয়া খালি আমারে ডাকইন। ওই যে রে গর্দন, অত লম্বা লম্বা মাত আমার সামনে মাতছে না, বুঝছো নি? ও চাও, কুন সময় গুছা উঠবো না নি, আর তুমার বইনরে আনি যেতা খানার গেছে বিয়া দিলাইমু, চিনছো না তো এখনো। ডাক দে, ইটা দেখি লাগো। ও সুফিয়ান, সুফিয়ান, ও তামান্না, মরি গেছে নি বে? আটো, আটো, এ আটো, সুফিয়ান, আটো। ও তামান্না। জি। ওই বে, কই থাকি ডাক দিলি, ডাক। আমি গেছলাম, আইসা তাইনরে বুঝানি। ওই বুঝাইয়া দিই, তুমি খালা মুখিলো আনতে তাই হইয়া রাখতা। এ রে, তুই যাই রে কিতা জ্ঞান? ইটা বাদ, এ বইনানি জ্ঞানর ঢেল। তারার যে জ্ঞান আছে রে, ওই না, বুঝছে? আমার হুন, তুমি তাইরে জ্ঞান দেওয়া লাগতো না, তুমি এক কাম করো। আর দেখতে গেলে 2 টেকা কমে গরু আনা যায়, ও মাত মাতো, বুঝছো নি? ওটা মানষরে বাইল দেও, জ্ঞানর মাত ওটা মানষর লগে মাততো। ওই, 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 ওই। তুমার মাতে কথা লাগছে ও খুব ভালা। যদি আমি অইতাম মনাইমার হাল্লা। এ রে, পাওয়ার দিতাও দিবা তুমার গালো খরাক কি আনো? উস্তাদ, ভুল অই গেছে। কথার লগর কথা কইছি আগে। কিন্তু একটা কথা আছে, যদি অন্য তো অইতাম তে ভালা অইলো নে। হুনলা নি বা, শুনা বাপে না গুতে চুঙ্গা বড়ি মুতি। এ রে, তুই কিতা ইতে চাই রে, চাই? না, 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 ও কইতাম চাইয়ার, যদি তুমার হালি, হালি রে। এ রে, রে, তুমি কিতা মাতো? না, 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 ও কথা কইতাম আছলাম। যদি তুমার হালিরে বুঝাইতাম পারতাম না নি, তে খালা মুখিলো কান্দাত গেল না নি, মানষে খারাপও কইলো না নি। ও নিছলাম বুঝানিত, বুঝো গো বইন, বুঝো, হ্যাঁ? দুনিয়ায় গিলা, দুনিয়া অত সুজা নায়। এর লাইন গেছলাম তুমারে বুঝানিত, দেখছো নি, অখন টাটা পড়ি গেছে উল্টা। কিতা রে বালিগড়ার বাচ্চা? তুই তো যে বুদ্ধার অইছস, কিন্তু যখন ব্যবসাত যাই, যখন গরু লওয়াত যাই, তুই কিন্তু আর মাততে পারস না। মুখর মাঝে মেরা পিঠা হারাইয়া তুই যাস। উগা খরাপ কি আনো? না, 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 ওখান থেকে মাতমু। কাইল বাজারো গিয়া কইলাম, গরু কি তোকে যাচ্ছি নি? তুমি আর মুখে হারাইলা। কইলাম, মাতিস না তুই। আমারে মাতার তো উনি তুই। এ রে বাচ্চা, কোন সময় মাতা লাগে, কেন না চিনলে, না বুঝলে তো মাতলে অইছে না, বুঝছস তুই? এই সময় তুই মাতলে আনি পুরা টাটা ফালাইলে। এ রে, এক কাম, ইখানো আইনি বইয়া, গরম দেখে লাভ না। তুই আসলে কেনে? কিতাবে? না, আসছি। তুমার বইনে আসলে কেনে? যাও, ঘরো যাও। তাই আসতে পারে না, তুমার মুখে তো চাইয়া। আমি কিতা সার্কাস? আমি সার্কাস? আমি কইছি তুমি সার্কাস। যা, রিয়া যা, রিয়া যা। এক মিনিট। যা, কিতা বিষয়? হুন, একটা কথা। ঘটনা অইছে কি? ইয়াল্লা, ইয়াল্লা। কুতকুতি, কুতকুতি ঘুমবা লইছে মোবাইলে ডাকিয়া। এগু ভাইব্রেশন কে লাগাই দেবে? ও বলি বেটা, ওরে মনে ফোন দিছলা, বেটা মনে দিছে ফোন। দূর যা, কাস্টমার। এলে, ওয়ালাইকুম সালাম। কে? না রে ভাই, হুনো, হুনো, ইটা দামে আমি গরু নিতাম না। ই দামে গরু নিয়া নানি বাজারো তুলি আনি, লস খাইমু, ইটা দামে অইতো না রে ভাই। না, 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 পারতাম না, পারতাম না রে ভাই আমি। যেদিন তুমি না দিও, 85 দেও তো দিলাম। আচ্ছা, মা, জানাইও, জানাইও। রাখো। সমঝিলে ফোন দিছি, টেকা 95, 95 দি গরু লইয়া লস করমু। 85 দি যদি লই না নি, তাইলে ধরি লও, 95 বেচলে আমার 10,000 বাড়ে। 85 ভাঙ্গা লইতো ইবা, পুরা 85 দিলে অইতো না। হুন, অখন একটা কথা, যে মন্তাজ বেটা যে গরু দেখতে আইছলাম, আমার তো যে সুন্দর লাগছে গরু, ই গরুয়ে তো আমার অখন মন কাড়িয়া নিছে। অনিকু কিতা করা যায়? এ তো কলে কইছিলে কাম হইছে। এক কাম। এ মতু, গরুরু কেমন দেখাইলি? ডেইলি কত, কত থাকে আতো? না, থাকে না। হ্যাঁ? ইবার যেমন লাগে, গরু কিনরা কম, আর 4-5 দিন আতো রইছে, দেখি কিতা করি। এর মাঝে গরু কিনা নের, কইলাম, "ওবা, আই।" কয়, "না, আমি নিজে আমার নিজের গরু দেখাই আনলাম।" কুফা লাগি গেছে। আচ্ছা রে মতু, ইখান কথা। হাত দিলে কিতা তোর ইয়ে অই গেল? আচ্ছা, দিও না রে বা, কিতা জিগাই যখন জিগাই। চুরির গরু কেমন? হ্যাঁ? চুরির গরু। ওবা, ইটার দায়িত্ব মোর নায়, ইটার দায়িত্ব তোর, না, তোমার, বুঝছো নি? আমার দায়িত্ব অইলো গরু এখানে কিনছে। এই বাচ্চু, মানে পিচ্ছি যেন আমি, পিচ্ছি তো ডাকতো খালি বাচ্চু, বাচ্চু, পুরানা ডাক। বাচ্চু, এ বই দিয়া, আমার গরুটা ডাকাইয়া লইয়া যা, ডাকাইয়া লইয়া যা, ও গরু নে বাইন্দা তো, ও শেষ, খতম। না, না, ইলা নিরামিষ ব্যবসা করলে তো অইতো না। মাঝে মাঝে খবরান্তর রাখা লাগে, কয়টা চুরির গরু আইছে বাজারো। কয়টা বেচা কিনা অইলো, কয়টা কিনা অইলো, কয়টা বেচা অইলো, এটা আলাদা আলাদা হিসাব রাখ। আমার খবর রে ভাই, আমি লইয়ার। ই খবর তুমি তাইন লও, তোমার তান দায়িত্ব ইটা। না, আমরার ধান্দায় আমরা আছি। বড় একটা খেপ মারতাম চাইরাম, অউ ধান্দা কর না। হবে, সব জাগাত বেল্লারি হকলতা কই দেও, হকল জাগাত হকলতা কইতে অয় না। কিতারে আতর আলী, কিতারে কমর আলী, গাত কিতা চুরির ধান্দা করে না কিতা, হ্যাঁ? দূর, দূর, গাত চুরির ধান্দা করতাম কেনে? হ্যাঁ, মন্তাজ আলীয়ে কইছিল গরু বেচতে, আমরা চাইছিলাম কিনতাম, আমরার গেছে বেচে না। মনাই পাইকারেও কইল কিনতো, তার গেছেও বেচে না। ই গরু দিয়া কিতা করতো? খবরে তিন খবর, কইছি না নি, হকল জাগাত হকলতা বেল্লারি কইতে না। হ্যাঁ, কিনা বেচা ইতা বাদে ভাই, নাই তো মতই রে। হোসাই, ইবার মোট কয়টা গরু তুই রুয়াইছি? তোমরা এমন এক কথা কইলায় রে, হ্যাঁ? তোমরা গরু কিনতায়? আমি বিশ্বাস করলাম না। তোমরা তো গেলা চুরির ধান্দাত। মতই রে, আতর আলীর নানি এক জবান। আতর আলীর মুখে দি যেখান বারয় নানি, ওখানেউ পড়ে। হুন, মন্তাজ আলীয়ে যদি গরু নানি আমরার গেছে বেচে না, তে আর কেউরির গেছে বেচতো পারতো না। যেমনে অউক, আমরা আনমু, তুই খালি আমরার লগে থাকিস। তোর ভাগ তুই পাইবে নে, গরু দৌড়াইয়া নিবে। ওই, আতর আলী, পারে না, পারে না। বেটা গরিব মানুষ। হুনছি বেটার গরু ওটা বেচিয়া বেটার বউর চিকিৎসা করাইতো। পারে না রে ভাই। এই যে বান্দা কর। এই, আমার মারো। ওই, বন্ধ কর দে বা, বন্ধ কর, বন্ধ কর। ইটা ফেকা আমরার গেছে মারি। এরে, চুরর কুনু ধর্ম নাই, তুই কেন জানোস না? হুন, আমরা চুরি করিয়াই যাই। তুই থাকলে থাকবে, বাগরটা ভাইবে, দৌড়াইবে এখন। জি না। হ্যাঁ? ই ধান্দা মান্দাত আমি নাই। হ্যাঁ? অসৎ পথে আমি নাই। মানে কি? সৎ পথে মোর 2 টেকা গেল। 2 টেকা? আমি তোমার ধান্দাত তুমি গেলাম। এরে চিন্তা করি দে। আর চিন্তা নাই আমি। ঠিক আছে ভাই, ঠিক আছে। দূর, আমরা গিয়া আছি। আমরা গিয়া আছি। আচ্ছা রে কমরুদ্দিন। হ্যাঁ, কও। মনে কর গরু যদি পিছন বের তো মনে হয় একটু দুর্বল আছে। হ্যাঁ? পিছন বের ইটা মনে হয়। হয়, দুর্বল আছে, দুর্বল আছে। সবাই আমাকে বলে বাস। হুনো রে পুত, কাইল শানর পাইকার আইবো গরু নেওয়াত। গরু নেওয়ার সময় রে পুত কান্দিও দিও না। অতদিন পালছো কষ্ট করি, কিতা করবায়? বিপদ দেওয়ার মালিক আল্লাহ, বিপদ কাটানির মালিকও আল্লাহ। যেখান আল্লায় করইন ভালার লাগি করইন। চাইও রে পুত, কান্দিও না। তারে গরুটা দিলাইমু, আর তুমার মার অপারেশনটা যত তাড়াতাড়ি অয় রে পুত করাইলে ভালা। বাবার মাথা থাকি এক বুঝা পড়বো। ও বাবা, তুমি গরু বেচিলে আমি আর গরু পাইমু কই? আর পালতাম কিতা কও চাইন? নিজে খাইয়া না খাইয়া গরুটা পালিয়া বড় করি দিলাম। অখন এগু বেচিলে আমি আর গরু পাইমু কই? আর পালমু কিতা? ও হুনো পাগল ফুয়ার মাত, ইগু বেচলে বেটা বাবায় আর একটা লইয়া দিমু। অত টেনশন করস কেনে? দেখবে নে, আল্লায় লওয়াইলে আরো গরু লইমু। এরে, কইরাম কিতা হুনরায় নি? আমার ভাই ওগিয়ে কর অটোখান বেচিয়া টেকা কিছু দিলাইবো। আর আফজলর গরু ইটা বেচার দরকার নাই। ও তো মাইজে ঠিক কথা কইছে। ও বাবা, মাইজে যখন কইরা নানি, মামায় তান গাড়ি বেচিয়া নানি অপারেশনর টেকা দিলাইবা। তে গরু ওগু থাকি যাউক না কেনে, ওগু পালিয়া আরো বড় করিলামু। দূর বেটা, অটো ইখান চালাইয়া তার সংসার চালায়। অখান বেচিলিলে বাদে আর সংসার চলবো নি? গরু বেচিলাই দে। আল্লায় লওয়াইলে লইমু নে। ও কাকু, গরু বেচতে বেচতে পারতা না, লেচু গাইয়া কাটা, বেচার আগে চুরি অইযিবো রে বাজান। হ্যাঁ, ই কিতা কও? কি করে তো বড় যাবো? আমার পালা গরু, তো জাতর গরুটা নিয়া চুরি করিলিতো। জানে না তো চুরে, আমার দাঁতর মাঝে যে নাগ নাগিনীর বিষ, কামড় মারি তলে লামাই দিমু, বাদে কইবো ইজি। হে আর ইস কইতো কিতা, চুর অইলো বড় বিষ। চুর বেশি দূরর নায়, আমরার গাঁওর চুর ইটা, বুঝছস নি? আমরার গাঁওর চুর, কেগুরে মতই? কার অত বড় সাহস অইলো মন্তাজ আলীর গরু চুরি করতো? ওই ও, কুন এমন চুর, নাম কও জানো নি? কে আর বা, আমরার গাঁওর দুই চুর তো নাম করা, চিনো তারারে। আত্তর আলী আর কমরুদ্দিন। তুমার কাছে গরু কিনার লাগি আইছিল নি? তুমি বুলে দিছো না, অউ তারা জিদ বানছে, যে কুনু কলে কৌশলে গরু চুরি করি নিবো রে বাজান। কিওর বেটা, তারা আমার গরু কিনাত আইছে? তারা তো আইয়া লাগাইছে হাই হুতর কিচ্ছা। কর অর্ধেক টেকা অখন দিবো, অর্ধেক টেকা পরে দিবো। আমার গরু নিতো গি, তারা অর্ধেক টেকা কান থাকি পাইতো? আমি তারারে বালা করি চিনি না নি? তারা অইলো গি নামকরা ডাউট অকল, অতার লাগি আমি না করিয়া দিছি, কইলাম, "না রে বা, আমার গরু ইলা দিতাম না, নগদ যে দিবো তার গেছে দিবো।" কারণ অইছে গি আমার টেকার খুব জরুরি দরকার, তোর চাচির অপারেশন করাইতাম। বাবারে নানি তের দিয়া গেছে, কইতো গরু চুরি করি অইলেও নিবো গি। আমিও কইছি রে, শুনা, আমার বাড়ির তেলে লামাই দিমু, যদি চুরি করো। আস্তা রাইত আমি গরুর পাও ধরিয়া উঠি রইমু। চিন্তা নাই তো, আমার জাতর মাঝে বীর, আমার বাড়ির তেলে লামাই দিমু। অইছে রে বাবা ভাই অকল, আমি কওয়ার মালিক, উপকার করলাম, কইলাম। তুমি তো আমার কথা হুনলে বালা, না হুনলে খারাপ। আমারে কইছিল তারার লগে থাকতাম, আমি কইছি আমি অন্যায় কাজো নাই রে বাবা, চুরিদারিত আমি নাই। আইছি তারার কান্দাত তনে অইরা। এখন তুমি তাইন বালা করি বুঝো। কইছো রে বাবা, আমি হুনছি, তবে আমার মনো অর না মন্তাজ আলীর বাড়ি থাকি আইয়া চুরে গরু নিবো গি, দিন অউক আর রাইত অউক, আমার গুষ্টি বড় বেটা, আমার গুষ্টি বড়, ইটা কুনু সময় হিম্মত অইতো না। এ রে বাবা, তুমি তুমার হিম্মত অইতো না লইয়া থাকো। আমি অসহায়, সহায় গরিবের বন্ধু মতো, বুঝছো নি কিতা? কইলাম, বুঝলে বুঝপাতা, নাইলে না, বুঝছি, ইদ বাত্তি ইয়ালে সুরসুরটা একটু সাতায় বেশি। হুঁশিয়ার থাকা বালা, হিসাবে তো আর আমার জিও আছে না। ওই, থাকো রে বাজান, যাই রে। ওই, দয়া করি আমার গরির লাগি। যা। তো, খেয়াল কর, বুঝছো নি? কাইল যেহেতু আইবো না নি, জানলা আলী ভাইটা, আইলে দিলাইমু তারে। ই যে হালত লাগছে, বুঝবাইলে বুঝা যার, ওখানে তারারে মাগনা দিলাইতাম। চুরে নিতে পারতি না বা, না, চুরে না, গরুর টিঙ্গারে আমার টিঙ্গা বান্ধি আচ্ছা, যা, গরু দেখতে আই যা। ওই, গরু দেখতে। আমি গাছ দিয়া। যা, তোর কানে যা। কেউটা বিকাশ আমারে নাই জানবি। ও চিনি নাই, ও হতা নাই, ওটা নাই, কিতা নাই, কিতা করবি তুই? সংসারর যাও, বাবা। আমি গরিবর ঘর খান খালি করি কে নিল রে বা, আমি গরিবর ঘর খান খালি করি কে নিল রে বা, আমার ওই এক সম্পদ আছিল, আমার একটা গরু রে বা। আল্লায় তার বালা করতা নায় রে বা, আল্লায় তার বালা করতা নায় রে বা, আল্লায় তার বালা করতা নায় রে বা। অইছে রে পুত, কান্দিস না। এক কুল খালি অইছে তো কিতা অইছে? আল্লায় দিবা নে বেটা। দিবা কিলা গো মাইরে হুনো। আমি তো আগেও কইছি না নি, তুমার বেটারে কতবার বুঝাইয়া কইলাম, ও বুড়বকর ফুয়া, আমার কাছে গরুটা বেচিলা 45,000 গু টেকা দিমু নগদ ক্যাশ। বেটায় যে না, না, অইতো না, 60 দিতা, 60। 60,000 বেচছো নি এখন, নিছে কি তুমার কুন বাপে? নিয়া বেচিলছে কিবার বাজারো চুরি করি নিয়া, গুলামর বাচ্চা। হুন রে মনাই, বিপদো মানষর ধরম দেখা ঠিক নায়। আমার ইগু 45-র মাল নায়, তে আমি 45-এ দিমু কিলা? আর ধরম দেখা লাগতো নায়, যাগি, যাগি আমার বাড়ি থাকি বারইয়া। আরে বাজু না, তুমি যাওগি। কি সুন্দর গরুর ঠেঙ্গর লগে আমার ঠেং বান্ধিয়া উঠিলাম। আরে আন্দা তুই আমার পাও ছুটাইয়া লইয়া গেছেগি। তুমি যাওগি আর নাই, তুমারই তেলে লামাইলিমু কাম দিয়া। ওই যে বুতিলা পারে না, ইলা মারতো না। বাপে না গুতে সুঙ্গা বড়ি মুতে। হুনলায় নি গো চাচি, তুমার ফুয়ার মাত, এগুলা কামড়াইয়া তেলা লামাইছে। খালি বাপর এখান আর বটাঙ্গর মাত, বেটা গেলে না তোর মুখ থাকি। কিতা বা, এরে, হুনো, শুননু ভাই কি? হ্যাঁ? চুর পাইলিছো? কে চুর? নাম খান কও, চুর কিগু? হায় রে হায়, ইলা নচিরে তো ইয়া না তুই বা, সময় দে, সময় না দিলে বলি, বা, খাড়া। সুফিয়ান দের মতো রে বাতা, এই যে চুর ধরিয়া আনতে করি। না সময় লাগবে, তা হেলে যাই, আইলে দেখবা তো। তা পারলে ওরা বাড়ি আইলে বাড়ি আইবে সুন্দর চুর ধরিয়া। আজানি, খালি চাপ্পালে বাড়ি দিলে অইতো নায় তো। যদি রে তুই আমার গরু নিয়া বাজারো বেচিলাই না নি। আজার বুল আজার চুর অকলর কামড়াইয়া তেলে লামাই দেখবায় নি। এ বেটা, হকলতাত মাতিস না, বুঝি দে। অমন নায়। চুর কে তোর জানা আছে নি? তোর মাতে বুঝা যার তুই চুররে চিনস। আমার গরু কিগিয়ে নিছে তাও জানস। যদি ইলা অয় রে বা, আমারে নাম খান কও। দেখমু নে গাঁও দেশো বিচার আছে নি। ও কাকু, বিচার আছে গাঁও দেশো। ওই তো চুরা বাচ্চারে ধরিয়া লইয়া আইছে। এবার মাতে। হ্যাঁ? বারে বারে মাতে যে। যেহেতু আমি চুর ধরাইয়া আনছি, আমি তো সমাধান করতে অইবো না, তুমি সমাধান করতে। না, না, বাবা, আমি একটা কামড়ে চলে গেলাম। এই, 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 বেটা। দেখি তারা বিচার কিতা করে। দেখি আমার বিচার করো। আরে বাবা, মন্তাজ রে, নাই তোর কুনু আন্দাজ। যেহেতু আমি ইখান আইছি, বেটা, আমার মাতে দেও, কিতা লাগাই যায়? কিতার বিচার করতায় রে বা? তারার ভিতরে কুনু ইনসাফ বিচার নাই। তুমিও জানো, তারাও জানে আমার বউ কুতা বেমার। আমার ফুয়ায় গরুটা কত কষ্ট করি পালছে রে বা। অউ গরুটা বেচি আমি আমার বউর অপারেশন করাইতাম, কিন্তু তারা জানা সত্ত্বেও, জানা সত্ত্বেও আমার গরুটা চুরি করিয়া নিয়া তারা কেউ আমারে দুর্গতির মাঝে ফালাইলো, এর বিচারর মালিক আল্লাহ। খাইলিছো না নি, নিয়া ডেগো হারাইছো নায় নি, শেষ তাবাই করিলিছো। মন্তাজ চাচা রে বা, বুঝবো এখানে এখন মাত মাতরায়, বুঝছো নি? তোমার মাত নিয়া নি জানা কর, কি আর তৈয়া উঠিয়া যাইতাম। বিচারি করো, বিচারি। এরে হুনো, তুমি আগে কেনে মাতছো? আগে কেনে মাতছো? তারা আনি আমারে থইয়া খাইতে পারতো না। তারা আনি গরু চুরি করি লইয়া গেছে আমার গেছে। ই গাঁওর মাঝে গরু পাইকার কে? আমি, মনাই মিয়া। লইয়া যাওয়ার বাদে আনি উঠিয়া কইরা মনাই, লাও যা দিবারে দেওয়ার কাম লইয়া আইছি। আমি গরুর একবারে খরেদি, আগেদি, পেটেদি চাইয়া, লেঙ্গুরেদি চাইয়া বুঝি লাইছি। গরু আর কেউরর না, আমার মন্তাজ চাচার। পরে আমি লগালগ নানি বাড়ি মারি গরু ওগু রাখছি, রাখি আনি আমার অখন গরু আমার হেফাজতে আছে। আমার তো এটা আনি বিবেক বুদ্ধি আছে আনি। তুমি গরিব বেটারে কেনে ঠকাইতা? বাবা, তোমার বিবেক থাকতে পারে, কাকুর বিবেক থাকতে পারে, কিন্তু ইতা চুর অকলতর বিবেক নাই, বিবেকহীন ইতা। এ বেটা, এই, অউ দিনে বেচারার অত বড় একটা বিপদ, বিপদো তুই সাহায্য করতে আসলে না নি? বেচারার অত বড় ক্ষতি করলে কিলা? বেইমানে, বেইমান, এই জান না, এই চুরা বাচ্চা না। কিতা করছস? কিতা আর করতা? চুরি করছি, চুরে জেলা চুরি করছি। কিন্তু নিয়া লাভ অইলো কি? লাভ অইলো কিতা? এটা তো আমি এটা পারলাম না। ও বেটা নিছি। তোরে জানে মারলো। ওরে, হিগুরে মাইরা কুনু লাভ নাই। ইনি মারার উপর কিতা পারতাম না, বাড়ি মারি বয়ান লইতাম। আচ্ছা, কও চাইন রে বেটা, এই? ইদর একটা সময় বেটা কত আশা করছি। তোর বিবেকটা কোন কুতুর মারি উন্দালো, তুই ওটা গুলাম জাঙ্গু উঠে বেটা গরুটা চুরি করলে করাবর বাচ্চা। এই বেটা। আবার মারতে রে, আবার মারতে রে, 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 বা, হুন রে, হুন রে, বা, আত্তা বদ মারি আনছস, আত্তা বদ মারি আনছস, আর মারিস না। এরে, তুই ফিয়াল বাচ্চা, মারিস না, মারিস না। এ মারছি, আর সইস না, সইয়া বদনামি অইস না। ও, মন্তাজ চাচা। পুরান বা চাচা আনি, যেহেতু নানি ইতা এক কাম করি লাইছইন, আর গরুটা যেহেতু আমার গেছে আছে, গরু তুমি তো ঘুরিয়া পাইরায়। আর ইতা মন থাকি বাদ দিলা, ছাড়ি দেও। আর ইতার বালা একটা শিক্ষা দিয়া দিলাই মনে, যাতে আর কেউ ইলান গরু চুরি করইন না। ওই রে বাবা, আল্লায় তোর বালা করুক। অতদিন মনে করছিলাম তোর ভিতরে বিবেক নাই, অখন দেখলাম যে তোর ভিতরে বিবেক আছে। গরু যদি তারা নি অন্য খানো বেচিত তো আর পাইলাম না। তোর গেছে দিছে বিধায় আমার গরুটা আছে। যাই হোক, গরুটা বেচি আমি আমার বউর চিকিৎসাটা করাইতাম পারমু। ও আমার গরুটা তারা দিলাই। আর তুমার গেছে যেহেতু আছে, আর তারা দিত কিতা, তুমিও দিলাও। আল্লায় যেখান করইন ভালার লাগি করইন। ওই, যদি গরু বেচতো না নি ওইটা, তে কামড় মারি আধাও দিলে মারতাম। মুখ বন্ধ কর তুই। ও, আচ্ছা, এখন কথা কইছি মাত। তুমারে তো আমি কইছি আনি রে বাবা। তুমার গরু মগু আনি আমি 45,000 টেকা নিতাম। যাও, যেহেতু তুমার বউর চিকিৎসা করাইতে রে বাবা, তুমার তো আর্জেন্ট দরকার অইছে। আমি তুমার পুরা 60,000 টেকা দিমু, তুমি যে 60,000 কইছিলে, গরু আমি রাখি দিমু নে, বুঝছো নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যাই হোক, গরুটা বেচিছি। আমার পুয়ায় না করছে বেচতাম না, তার শখর গরু। আমি আমার বউগুতার চিকিৎসা করাইতাম পারমু।